ހުރަވީ ސްކޫލް ވުޖޫދުވެ އުމުރުން މިވީ 1 އަހަރު ދުވަހުގެ މުއްދަތަކީ ސްކޫލްގެ ގިނަ ކަންކަން ހަމައަކަށް އެޅި އާކަން ކެނޑުމަށް ވަގުތުތަކެއް ހޭދަވި ދުވަސްތަކެއްކަން ކަށަވަރު. މި ސްކޫލަކީ ދަރިވަރުންގެ އުނގެނުމާއި އުނގަންނައިދިނުމުގެ އެންމެހާ ކަމެއްގަ ހީވާގި އެތަކެއްގެ އެހީތެރިކަން ލިބިގެންދާ ސްކޫލެއް. ކޮންމެ ގޮންޖެހުމެއް ކުރިމަތިވި ނަމަވެސް، ކާމިޔާބަށް ވާސިލުވުމަށް އަޒުމާއެކު މަސައްކަތްކުރާ ސްކޫލެއް. އުއްމީދުން ފުރިގެންވި 1 އަހަރު މި ސްކޫލުގެ ހަޔާތުން ވޭތުވުމަށްފަހު، 2020 އަޅުގަނޑުމެންނާ ބައްދަލުކުރީ އުއްމީދުގެ ފެހި ސިގްނަލްތަކެއް ދެމުން. ހުރަވީންނަކީ ދޮންބަންޑާރައިން ދެއްކެވި ނަމޫނާގަ ހިފައިގެން ކުރިއަށްދާނެ ބައެއްކަން ހާމަކޮށްދީ، ތައުލީމާ ތަރުބިޔަތުގަ ނަމޫނާ ބަޔަކަށް ދަރިވަރުން ހަދަމުން. ކޮވިޑް-19އާ ގުޅިގެން ދަރިވަރުންގެ އުނގެނުން މި ހުއްޓުމަކަށް ނައިސް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިނިސްޓްރީގެ ފަރާތުން ފެށި ޓެލިކްލާސް ޕްރޮގްރާމަކީ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމެއް ގޮތުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ހުރަވީ ސްކޫލްގެ ފަރާތުން ބައިވެރިވެ މި ދިން އެހީތެރިކަމާ އެއްބާރުލުން މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދި ހަމަ އެއާއެކުގަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޓެލިކްލާސް ޕްރޮގްރާމް ކާމިޔާބު ކުރުމަށްޓަކާ ހުރަވީ ސްކޫލުގެ މުވައްޒަފުން އެއް ޓީމެއްގެ ގޮތުގަ ގުޅިގެން މަސައްކަތް މި ކުރަމުން ދިޔަކަން، އަދި މިހާރުވެސް ހަމަ އެގޮތަށް މަސައްކަތް ކުރާކަން. ދެން އަދި ހަމަ އެއާއެކުގަ މި ޓެލިކްލާސް ޕްރޮގްރާމް ވެގެން ދިޔައީ މި ހުރަވީ ޓީޗާސުން މި ޓެކްނޮލޮޖީއަށް އަހުލުވެރިވުމަށްޓަކާ ލިބުނު އިތުރު ހަމަ އެއް ހިތްވަރަކަށް. މި ޕްރޮގްރާމްގެ ސަބަބުން ދަރިވަރުންނަށް ހިނގާ އޮންލައިން ކްލާސްތައް މީގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ވެސް އިތުރު އެހީއަކަށް ޓެލިކްލާސް ޕްރޮގްރާމް ވެގެން ދިޔަ. މި ފުރުސަތުގަ ޓެލިކްލާސް ޕްރޮގްރާމްތައް ހުރަވީ ސްކޫލްގެ ފަރާތުން ކޯޑިނޭޓް ކުރި ގްރޭޑްތަކާ ނެގި ލެސަންތަކުގަ ހަމަ މުދައްރިސުންގެ ފަރާތުން ދިން އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، ހުރިހާ މުދައްރިސުންނަށާ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. މާޗް މަހުން ފެށިގެން ދުނިޔެ ކުރިމަތިވި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ކާރިސާ އާދެ، ކޮވިޑް-19ގެ ހާލަތުގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވި ގޮންޖެހުމަކީ ދަރިވަރުންނަށް އުނގަންނައިދިނުން. މިގޮތުން ޓެލިކްލާސް މެދުވެރިކޮށް ކިޔަވައިދިނުމަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ހަމަޖެއްސެވުމާއެކު، ހުރަވީ ސްކޫލުން ކޯޑިނޭޓް ކޮށްގެން ފިލާވަޅުތައް ކުރިއަށް ގެންދިއުމަށް ފުރުސަތު ލިބިގެން ދިޔަ. މި ލިބުނު ފުރުސަތުގަ މި ސްކޫލުން އިސްނަގައިގެން ގިނަ މާއްދާތަކެއް ކޯޑިނޭޓްކޮށް، ފިލާވަޅުތަކުގެ ރެކޯޑިންތައް ހެދުނު. ގްރޭޑް 9ގެ ކެމިސްޓްރީ، ގްރޭޑް 2ގެ ސައިންސް އަދި ފައުންޑޭޝަންގެ ބައެއް ތީމްތައް ކޯޑިނޭޓް ކުރުމާއި، ފިލާވަޅުތައް ރެކޯޑްކޮށް، ގްރޭޑް 6ގެ ހުރިހާ މާއްދާއެއް ކޯޑިނޭޓްކޮށް ރެކޯޑިން ހެދުނު. އެގޮތުން މި މަސައްކަތުގެ 50% ރެކޯޑިން ނިންމާފައިވަނީ ހުރަވީ ސްކޫލްގެ ހީވާގި މުދައްރިސުންނާއި ސީނިއާ ސްޓާފުންކަން ފާހަގަކޮށްލަން. ކިޔަވައިދިނުމަކީ ބުރަ މަސައްކަތެއް. ހީވާގިކަމާއެކު ކުރަންޖެހޭ މުހިއްމު މަސައްކަތެއް. ވަކި ގްރޭޑްތަކަކަށް ކިޔަވައިދިނުމަށް މުދައްރިސުން ތަމްރީނުވެފަ، ވަކި ދާއިރާއަކަށް މުދައްރިސުން ޚާއްޞަވެފަ ތިބި ނަމަވެސް، ދުނިޔެ ކުރިމަތިވި ހައްސާސް ދަނޑިވަޅުގަ ހުރަވީ ސްކޫލްގެ މުދައްރިސުން ދެކުނީ މިއީ ޤައުމީ ހިދުމަތެއްގެ ގޮތުގަ. މުދައްރިސުންނަކީ ފަންނީ ބައެއްކަން، ޤާބިލް ބައެއްކަން. އެއް ސްކޫލަކުން އެއް ގްރޭޑަކުން އެންމެ ގިނަ މާއްދާތައް ކޯޑިނޭޓްކޮށް، އަމިއްލައަށް އިސްނަގާ، ދަރިވަރުން ގޭގަ ތިބެގެން އެކުދިންނަކީ ދުޅަހެޔޮ ހެދިބޮޑުވުމަށް ބޭނުންވާ ކަސްރަތުތައް ލިބިގެން ތިބި ކުދި ބަޔަކަށް ހެދުމަށްޓަކާ ހުރަވީ ސްކޫލުން މަސައްކަތްތަކެއް ކުރެވުނު. އަސްލު އަޅުގަނޑު ޓެލެކްލާސް ނަގަން ނިންމީ މި ދުވަސްކޮޅަކީ ކުދިންނަށް ތައުލީމީ ގޮތުން ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެފައިވާ ދުވަސްވަރެއް. ނަމަވެސް، އަޅުގަނޑުމެން ޓީޗަރުން އެބަޖެހޭ އެކަމާ މެދު ވިސްނަން. އެ ނަޒަރުން ބަލާފި ކަމަށް ވަނީ ނަމަ، ކުދިންނާ ހިސާބަށް ތައުލީމް ފޯރުކޮށްދެވެން އިން ގޮތަކީ ޓެލެކްލާސް ކަމުގަ ވާތީ އަޅުގަނޑު އެ ކަންތައް ޗޫސް ކުރީ. ދެން ޓެލެކްލާސް ނަގަމުން ދިޔައިރު ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކާ ދިމާވި. އެގޮތުން ކެމެރާ ކުރުމާ އަދި ލޮކްޑައުންގަ ތިބެ ގޭގަ ތިބެގެން އަނެއް ޓެލެކްލާސްތައް ނެގުން ވެސް އަޅުގަނޑުމެންނަށް ވެގެން ދިޔައީ ވަރަށް ބޮޑު ޗެލެންޖެސްތަކަކަށް. ދެން ވަރަށް އުފާކުރަން އަސްލު މިކަހަލަ ފުރުސަތެއް ސްކޫލްގެ ފަރާތުން ދެއްވި ކަމަށްޓަކާ ވެސް. ދެން އެހެން ޓީޗަރުންނަށް ވެސް ބުނެލަން ބޭނުން ވަނީ އަސްލު މީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ މިހާ ގިނަ ޓެލެކްލާސްތަކެއް ނިންމާލެވިގެން ދިޔުން. އަދި އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑަށް ސްކޫލް މެނޭޖްމަންޓުން އެންގި އެޗްޕީއީ ކޯޑިނޭޓް ކުރަން. އަދި އެހާ ހިސާބުން އެއީ ހަމަ މުޅިން އަލަށް ޓެލެކްލާހުގަ ޕީއީ ލެސަންއެއް ދައްކާނެ ޓެލެކްލާސް. އެހެންވީމަ އެގޮތުން ވެސް ވަރަށް ބޮޑު ގޮންޖެހުމަކާ ކުރިމަތިލި. އެކަމަކު އަލްހަމްދުލިއްލާހި، އަނެއް ފުރަތަމަ އެޗްޕީއީ ޓެލެކްލާހެއް ވެސް ހުރަވީ ސްކޫލުން ހުށަހަޅާ މިކަންތައް އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުކަމާއެއްކޮށް ނިންމާލެވުނީ. ހެލްތް އެންޑް ޕީއީ ނަގާދިނުމަށް ހުރަވީ ސްކޫލްގެ މުދައްރިސުން މަސައްކަތްކޮށްފައިވާކަމީ އުފަލާއެކު ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު މަސައްކަތެއް. 60އަށްވުރެ ގިނަ މުދައްރިސުން ދަރިވަރުންނަށް ކިޔަވައިދިނުމަށް ފިލާވަޅުތައް ނަގައިދިނުމަށް ހަރަކާތްތެރިވެފައިވާއިރު، ފިލާވަޅުތަކުގެ ރެކޯޑިންތައް ހެދުމާއި، އެޑިޓް ކުރުން ފަދަ އެތައް ކަމެއްގަ ހުރަވީ ސްކޫލުގެ ހީވާގި މުވައްޒަފުން އެއް ޓީމެއްގެ ގޮތުގަ ހަރަކާތްތެރިވެފައިވޭ. މި މަސައްކަތަކީ އަސްލު ވަރަށް ބުރަ އަދި ވަރަށް ގިނަ ވަގުތު ހޭދަވި މަސައްކަތެއް. އެންމެ ލެސަންއެއް އެޑިޓް ކޮށްލަން ވެސް ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރަން ޖެހުނު. ދައްކާލީމަ ލިބޭ ހިތްހަމަޖެހުން ވަރަށްވެސް ބޮޑު، ވަރަށްވެސް ބޮޑު. އަޅުގަނޑުމެންނަށް މި ތަޖުރިބާކުރަން ޖެހުނު ހާލަތުގަ ޓެލެކްލާސް ނަގަން ޖެހުމަކީ، އޭގެ ސަބަބުން އަޅުގަނޑުމެން މުދައްރިސުންނަށް ވަރަށް ގިނަ ހުނަރުތަކެއް، ފަންނުވެރިކަމެއް ދަސްވެގެން ދިޔަ ކަމެއް. ލޮކްޑައުންއާއެކު ސްކޫލްތައް ބަންދުވީމަ، ހަމަ ވަރަށް ބޮޑު ކޮންސާނެއް އައި ކުދިންގެ ކިޔެވުމަށް ދެން ވާނީ ކިހިނެއްބާއޭ. އެކަމް ޓެލެކްލާސްތައް ފެށުމާ އެކު ވަރަށް ބޮޑު އުއްމީދެއް ލިބިގެން ދިޔަ. އެހެން ނަމަވެސް ހަމަ އެންމެ ފުރަތަމަ ވަރަށް ބޮޑަށް ޖެހިލުންވި ކެމެރާ ކުރިމައްޗަށް އަރަން. ހަމަ ފުރަތަމަ މަސައްކަތް ފެށީ ވެސް ކެމެރާގެ ފުރަގަހުގަ. މިހެން އުޅުމުގެ ތެރޭގަ ހަމަ ސްކޫލްގެ ޓީމާ އެއްކޮށް މަސައްކަތް ކުރުން ވެގެން ދިޔައީ ހަމަ ވަރަށް ވަރަށް ފަން ލާނިން އެކްސްޕީރިއެންސަކަށް. ހަމަ ސްކޫލްގެ މި ޓީމްގެ މޯޓިވޭޝަންއާ ހެލްޕާ އެއްކޮށް ހަމަ ފުރަތަމަ ޓެލެކްލާސް ލެސަން ނަގައިގެން ދިޔައިރުގަ ހަމަ ވަރަށް ބޮޑު ލާނިން އެކްސްޕީރިއެންސަށް ވެގެން ދިޔަ. ފުރަތަމަ ފެށިއިރުގަ ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހުނު. ވީޑިއޯ ކުރުމާ، އެޑިޓް ކުރުމާ، އަދި ހަމަ އެއާއެކު ލެސަންތަކަށް ޕްރިޕެއާ ވުމާ މި ހުރިހާ ކަމެއް ވެސް ވެގެން ދިޔައީ ހަމަ ވަރަށް ދަތި އުނދަގުލުގަ ހުރިހާ ޓީޗަރސުން ވެސް ކޮށް ނިންމާލި މަސައްކަތެއް ކަމަށް. އެހެން ނަމަވެސް ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ހަމަ ނިންމާލުމާ ހަމަޔަށް ވަރަށް ބޮޑަށް އެކަކު އަނެކަކުގެ ފަރާތުން އެއްޗެހި ދަސްވެ، އަދި ހަމަ މިއާއެކު ޔޫޓިއުބް ވީޑިއޯސްގެ ޓިއުޓޯރިއަލްސް ބަލައިގެން ވަރަށް ގިނަ އެއްޗެހި ޓީޗަރސުންނަށް ދަސްވެފަވޭ. މިހާރު މިކަހަލަ މަސައްކަތެއް ކޮށްލުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. މިހާރު ހަމަ ވަރަށް ފަސޭހަ ކަމެކޭ ވެސް ބުނެވިދާނެ. އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ މިކަހަލަ ފުރުސަތެއް ލިބިއްޖެޔާމު، ހަމަ ހުރިހާ ޓީޗަރސްއަށް ވެސް ބުނެލަން ބޭނުން، ފުރުސަތުގެ ބޭނުން ހަމަ ވަރަށް ރަނގަޅަށް ހިފަން ވާނެ. ސެލްފް ގްރޯތަށް ވެސް މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ހަމަ ދެކެން. އަދި މި ފުރުސަތުގަ ކުދިންނަށްޓަކާ މި ކޮށްދެވުނު މަސައްކަތަކީ ހަމަ ވަރަށް ހިތްހަމަޖެހިގެން ނިންމާލެވުނު މަސައްކަތެއް ކަމަށް ދެކެން. އަދި މި ފުރުސަތުގަ ހަމަ ވަރަށް ފާހަގަކޮށްލަން ސްކޫލްގެ ޓީމްގެ ސަޕޯޓް އަދި ހަމަ އެކަކު އަނެކަކު މޯޓިވޭޓް ކުރުން މި ހުރިހާ ކަމެއް ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ހުރަވީ ސްކޫލުން މި ކުރާ ޓެލެކްލާހުގެ މި މަސައްކަތަކީ މީ އޭގެ ޒާތުގަ އޭގަ ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެކުލެވިގެންވާ މަސައްކަތެކޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރެވެމުންދާ ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތެކޭ. މި މަސައްކަތް އަސްލު އަޅުގަނޑުމެންނަށް ގޮންޖެހުމަކަށް ވޭ. އަދި މީތި މި ހާއްސަވާ އެންމެ ބޮޑު އެއް ސިފަޔަކީ އަޅުގަނޑުމެން ހުރަވީ ސްކޫލަކީ އަދި އުމުރުން އެންމެ އަހަރެއްވީ ސްކޫލެއް. މި އެނގިލައްވާނެ އެންމެ އަހަރެއްގެ މާނަޔަކީ އަލަށް ފަށައިގަންނަ ސްކޫލެއްގެ ހުންނާނެ ޓީޗިން އެންޑް ލާނިންއަށް ފޯކަސްކޮށްގެން ކުރިއަށް ގެންދަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް. ވަރަށް ބޮޑު ގޮންޖެހުމެއް އެއީ މިހާރު އޮލްރެޑީ ހަމަ އެސްޓެބްލިޝް އަނެއް ސްކޫލްތަކާ ބަލާއިރު. އެހެންވީމަ މިބުނި ޓީޗިން އެންޑް ލާނިންއަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރެވެމުން ކަންތައްތައް ކުރެވެމުން ދަނިކޮށް ގައުމަށް މި ހާލަތް ދިމާވެގެން މިއަށް ގައުމު ބޭނުން ވެއްޖެކަން އެކަން އިހުސާސްވި ވަގުތު ހަމަ ހުރަވީ ސްކޫލުން މިބުނި ގޮންޖެހުންތަކާ އެއްކޮށްނޭ އަޅުގަނޑުމެން މިކަމަށް ކުރިމަތިލީ. ކުރިމަތިލީއިރުވެސް އަޅުގަނޑުމެން މިހާރުވެސް މި ސްކޫލުން މި ހުރަވީ ސްކޫލްގެ އެންމެ ފުރަތަމަ ގްރޭޑް 6ގެ ހުރިހާ މާއްދާއެއް ކޯޑިނޭޓް ކުރީ ހުރަވީ ސްކޫލުން. ހަމަ އެގޮތަށް ގްރޭޑް 9ގެ މި ކެމިސްޓްރީ މި ކޯޑިނޭޓް މި ކުރެވުނީ ހުރަވީ ސްކޫލުން. އޭގެ އިތުރަށް މި ފައުންޑޭޝަން ސްޓޭޖްގެ ބައެއް ތީމްތައް ކޯޑިނޭޓް މި ކުރީ ހުރަވީ ސްކޫލުން. އަނެއްކާ މިބުނި ހުރިހާ މާއްދާއެއް ކޯޑިނޭޓް ކުރަމުން ދަނިކޮށް، އިން ބިޓްވީން މެދުތެރެއިން އަނެއްކާ ގްރޭޑް 2ގެ މާއްދާއެއް ކޯޑިނޭޓް ކުރުމަށް އަނެއްކާވެސް ފުރުސަތު ލިބުނީމަ، ހަމަ މި ހުރިހާ ގޮންޖެހުންތަކާ މި ހުރިހާ ބުރަ ކަމެއްގެ ތެރެއިން ވެސް އެއްކަލަ މި އެ ބޭނުން ގައުމަށް ޖެހިފަ އޮތީމަ ހަމަ ހުރަވީ ސްކޫލުން އަނެއްކާ ގްރޭޑް 2ގެ ސައިންސް ވެސް ކޯޑިނޭޓް ކުރީ. ހަމަ މީކީ ފަސޭހަ ކަމެއް ނޫން. މީ ވަރަށް ވަރަށް ޗެލެންޖިން މަސައްކަތެއް. އެކަމަކު ވެސް ޓީމް ވަރކެއް ގޮތަށް ހުރަވީ ސްކޫލް އެންމެން ގުޅިގެން ވަރަށް ކުރެވޭ ވަރަށް ބުރަ މަސައްކަތެއް. އެކަމް ވެސް ވަރަށް އުފާވެރި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ދަސްވި މަސައްކަތެއް ވެސް މެ މީ. ހުރަވީ ސްކޫލަކީ އެއް ޓީމެއްގެ ގޮތުގަ މަސައްކަތްކޮށް، ކާމިޔާބީއަށް ވާސިލުވުމަށް މަސައްކަތްކުރާ ބައެއްކަން ހާމަކޮށްދިނީ، ހުރިހާ ގްރޭޑަކުން ވެސް މުދައްރިސުން ބައިވެރިވެ، ފިލާވަޅުތައް ކާމިޔާބު ކުރުމުގަ އެހީތެރިކަން ފޯރުކޮށްދީގެން. މި ކުރެވުނު މުހިއްމު މަސައްކަތުން އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެން ދިޔައީ، ހުރަވީންނަކީ ހިކްމަތު އަމަލީ ބައެއްކަން. މިހާރު މި ދައްކުވާދެނީ މި ތިބޭފުޅުންނަށް މި ޓެލެކްލާސް ތައްޔާރުވުމަށްޓަކާ މި އަޅުގަނޑުމެންގެ ޓީޗަރުން ކުރަމުންދާ މަސައްކަތް. ވަރަށް މިންނެއް މަސައްކަތް ކުރަމުން މި ބޭފުޅުން މި ޓެލެކްލާސްތައް މި ތައްޔާރު ކުރަން ހަމަ. އަޅުގަނޑު ދަންނަވާނީ މި ޓެލެކްލާސް ނަގަން ފުރުސަތު ލިބުމަކީ މީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގޮތްގޮތުން ނަފްސަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެކޭ. އެއީ އަޅުގަނޑުމެންގެ މި ހުރަވީ ސްކޫލަށް ޓެލެކްލާސް ނަގަން ފުރުސަތު ލިބުމާ އެކީގަ ހުރަވީ ސްކޫލްގެ ހުރިހާ ޓީޗަރުން ގުޅިގެން މި މަސައްކަތް ކުރީ ހަމަ ވަރަށް ޓީމެއްގެ ގޮތުގަ. ހުރިހާ ޓީޗަރުން މަސައްކަތް ކޮށްގެން ހަމަ މި ލެސަނެއް ތައްޔާރު ކުރާއިރުގަ އަޅުގަނޑު ހަމައެކަނި އެ ލެސަނެއްގަ ފެނުނު ކަމުގަ ވިޔަސް އެއީ ވަރަށް ގިނަ ޓީޗަރުންގެ މަސައްކަތް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ މި ސްކޫލަކީ މިއީ ހަމަ މިކަމަށް މަސައްކަތްކުރި ނަމޫނާ ސްކޫލެކޭ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ މިހާރު ޓެލިކްލާސް ނަގަމުން ދިޔައިރުގަ އަޅުގަނޑުމެން ކޮންމެ ޓީޗަރަކު ވެސް ގޭތެރޭގަ ހުންނާނެ ވަރަށް ގިނަ ހަމަ ކަންތައްތަކެއް، ވަރަށް ގިނަ ދަތިތަކެއް ކުރިމަތިވި. އެކަމަކު ވެސް އެ ދަތިތައް ހުރަސްކޮށް، އެ ދަތިތައް ހުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ހަމަ އަޒުމާ ހިތްވަރާއެކީގަ މަސައްކަތް ކުރަމުން ދިޔައީ ކުދިންނަށް އުނގަންނާދިނުމަށް އަޅުގަނޑުމެން ފަރާތުން ފޯރުކޮށްދޭން ޖެހޭ ލެސަންތައް ވީހާވެސް ރަނގަޅަށް އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންގެ ސްކޫލުން މި ޓީމު ބައިވެރިވެގެން ފުރިހަމަޔަށް ފޯރުކޮށްދެވޭތޯ. އެހެންވީމަ އެގޮތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައީ. އެހެންވީމަ މިއީ އަޅުގަނޑުމެންނަށް ހަމަ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ސްކޫލުގަ މިތިބަ ހުރިހާ ޓީޗަރުންނަކީ ވެސް ވަރަށް ގުޅިގެން މަސައްކަތްކުރާ، ވަރަށް މި ޓެލިކްލާސް ނެގުމުގަ ހަމަ ވަރަށް ފޯރިއާއެކު ބައިވެރިވެގެން އެ މަސައްކަތް ކުރި ޓީޗަރުން ކަމުގަ ވެސް އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު ޓެލެކްލާސް ނަގަން ޝައުގުވެރި މައިގަނޑު އެއް ސަބަބަކީ، މި ޕެންޑެމިކް ދުވަސްވަރަކީ ދަރިވަރުންނަށް ތައުލީމު އުނގަންނާދިނުމުގަ އަދި ތައުލީމު އުނގެނުމުގަ ވެސް ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން ޖެހިފައިވާ ދުވަސްވަރެއް. އެހެންވީމަ، އަޅުގަނޑު ޓެލެކްލާސް ނަގަން ބޭނުންވި މައިގަނޑު އެއް ސަބަބަކީ، މިއީ ގައުމީ ޚިދުމަތެއް ދެވެން އޮތް ފުރުސަތަކަށް ވާތީ، އަޅުގަނޑު ވެސް އެ ފުރުސަތުގެ ބޭނުން މިކުރީ އެގޮތުން. ޓެލެކްލާހެއް ނެގުމަކީ ވަރަށް ދަތި، ވަރަށް އުނދަގޫ އަދި އެހާމެ ބުރަ ކަމެއް. އެހެން ނަމަވެސް، ޓީމެއްގެ ގޮތުގަ ޓެލެކްލާސް ނެގުމުގެ މަސައްކަތުގަ މަސައްކަތް ކުރެވުނީތީ އަސްލު ވަރަށް އުފާވޭ. އެއީ އެހެން މީހުންގެ ފަރާތުން ވެސް ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ލިބިގެން ޓީމް ވޯކެއް ގޮތުގަ މަސައްކަތް ކުރީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ވެގެން ދިޔަ. މި އުނދަގޫ ދަނޑިވަޅުގައިވެސް މިހާ ފަސޭހަ ވެގެން ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުވެސް އަދިވެސް އިތުރަށް ޓެލެކްލާސް ނަގަން ބޭނުންވޭ. އިތުރު އެހެން ފުރުސަތެއް ލިބިއްޖެނަމަ، އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ، އެހެން މުދައްރިސުން ވެސް ޓެލެކްލާހަށް ޝައުގުވެރިކަމާއެކު ބައިވެރިވެދެއްވާށޭ. އަޅުގަނޑު ވެސް، އަޅުގަނޑު ކިޔަވާދޭ ގްރޭޑް ނޫން ނަމަވެސް، އެހެން ގްރޭޑަކަށް ޓެލެކްލާހެއް ނަގަން ފުރުސަތު ލިބުނީތީ، އަސްލު މި އުނދަގޫ ދުވަސްވަރު ކުދިންނަށް ފޯރުކޮށްދޭ ތައުލީމް ފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑު ވެސް މި ޓެލެކްލާހުގަ މި ބައިވެރިވީ. އެހެންވީމަ ނިންމާލަމުން އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ، މުޅި ރާއްޖޭގެ ހުރިހާ މުދައްރިސުން ވެސް މިކަހަލަ ފުރުސަތުތަކުގެ ބޭނުން އެންމެ އެދެވޭ ގޮތުގަ ހިފާށޭ. ގޮންޖެހުންތައް ހުރިނަމަވެސް، އެކުވެރި ބައެއްކަން ބޭނުން ޖެހުނު ހިނދު ޤައުމީ ކަމެއްގެ ގޮތުގަ ހުރަވީން ދައްކައިދިނީ ދޮންބަންޑާރައިން މި ޤައުމަށް ދައްކައިދިން ފަދަ އިތުބާރެއް. މުދައްރިސުންނަށް ދަސްވެގެން ދިޔައީ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓްގެ ބޭނުން. ކެމެރާ ކުރިމަތީ ހަރަކާތްތެރިވެ ފިލާވަޅުތައް ޓެކްނޮލޮޖީގެ ބޭނުން ކުރުމާއި މަތީ ފެންވަރުގަ ބޭނުން ކުރުން. މުދައްރިސުންގެ އަމިއްލަ ނަފްސަށް އިތުބާރު އުފެދި ޖެހިލުންވުން ކެނޑިއްޖެ. ހުރިހާ އެންމެންގެ އެއްބާރުލުން ލިބިގެން ކަންކަން ކުރެވޭނެކަން ޔަގީން ކުރެވިއްޖެ. ހުރަވީން ދައްކައިދިނީ ކޮންމެ ކަމެއްގަ ކާމިޔާބީއަށް ވާސިލްވާނީ ބުރަ މަސައްކަތުންކަން. ޓެލެކްލާސް ނަގަން ލިބުނު ފުރުސަތަކީ ހަމަ ވޮލެންޓިއާ ކޮށްގެން މި ގްރޭޑްގަ މި ޓީޗަރުން މަދުވެގެން އެ ލިބުނު ފުރުސަތެއްގަ ހަމަ ވޮލެންޓިއާ ކޮށްގެން ގްރޭޑް 2އަށް ޓެލެކްލާސް ނަގަން ލިބުނީ. އަޅުގަނޑު ސްކޫލްގަ ކިޔަވަދެނީ ގްރޭޑް 1ގަ. އެހެންކަމުން ނަމަވެސް ގްރޭޑް 2އަށް ޓެލެކްލާސް މި ނެގީ ސައިންސް ސަބްޖެކްޓްސް. ދެން މިކަހަލަ ދަނޑިވަޅެއްގަ މި ޓެލެކްލާސް ނަގަން މި ލިބުނު ފުރުސަތުގަ ވަރަށް ހަމަ ހިތްހަމަޖެހިގެން ކުރެވުނު މަސައްކަތެއް. ފުރަތަމަ ބައިވަރު ގޮންޖެހުންތަކާ އެއްކޮށް މި މަސައްކަތް ކުރަން ފެށީ. މި އެޑިޓް ކުރުމާ، ރިކޯޑް ކުރުމާ، މި ވީޑިއޯ ފައިނަލީ އެޑިޓް ކުރުމާ، އެ ހުރިހާ ކަމެއް ވެސް ކުރީ ވަރަށް ދަތި އުނދަގޫތަކުގަ. އެކަމަކު ވެސް ފަހުން މި އައިސް ހަމަ ހުރިހާ ކަމެއް އަމިއްލައަށް ދަސްކޮށް، ޔޫޓިއުބް ބަލައިގެން ދަސްކޮށް، އަދި ނުވިތާކަށް ހަމަ ދެން ތިބި ޓީޗަރުންގެ ފަރާތުން ލިބުނު އެހީތެރިކަމާއެކު ވެސް ދަސްވި ދަސްވުންތަކަކުން މި ވަރަށް ފުރިހަމަ މަސައްކަތެއް ގޮތުގަ މި މަސައްކަތް ކުރެވިގެން ކުދިންނާ ހަމަޔަށް މި ގެނެސްދެވިފަ މިހިރީ. ދެން ބުނެލަން އޮތީ މި ޗެލެންޖްގަ މިކަމުގަ ހަމައެކަނި ބައިވެރިވީކީ އަޅުގަނޑު އެކަންޏެއް ނޫނޭ. މިކަމުގަ ހަމަ މުޅި ޓީމް، ސްކޫލް، ހުރަވީ ސްކޫލްގެ ފަރާތުން ހުރިހާ މި ލީޑިން ޓީޗަރުން ވެސް، މި ގްރޭޑް 1ގެ ޓީމް ވެސް ހަމަ ބައިވެރިވެފަ ވޭ. އެހެންވީމަ އެ ލިބުނު މި ދެއްވި އެހީތެރިކަމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ދެން ބުނެލަން އޮތީ ދެން މި ކުރިއަށް އޮތް މުސްތަގްބަލްގަސް މިކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވެއްޖެ ހަމަ ކެރިހުރެ ހަމަ ކުރިއަށް ނުކުންނާނަމޭ. މި ފަސްޖެހުމެއް ނެތި. އެހެން ދެން ތިބި ޓީޗަރުންވެސް ބުނެލަން އޮތީ މި ހަމަ ކުރަން ހަމަ އެންމެ ރަގަޅު އެއް މަސައްކަތެއް، ދަރިވަރުންނަށް އުނގަންނައިދިނުމަށްޓަކާ ކުރެވޭނެ ވަރަށް ބޮޑު އެއް މަސައްކަތެއް. އަޅުގަނޑަކީ ސެކަންޑްރީ މެކްސް ޓީޗަރެއް. އެހެންނަމަވެސް، އަޅުގަނޑު ގްރޭޑް 6ގެ ޓެލެކްލާސް ލެސަން ނެގުމުގަ ބައިވެރިވީ، ހުރަވީ ސްކޫލަށް ގްރޭޑް 6ގެ ޓެލެކްލާސް ލެސަންތައް ކޯޑިނޭޓް ކުރަން ފުރުސަތު ލިބުމާއެކު، ޓީޗަރުންގެ ޝޯޓޭޖް ހުރުމާއެކު. އެހެންވީމަ، އަޅުގަނޑު ހުރިހާ ޓީޗަރުންނަށް ވެސް ދޭން ބޭނުންވާ މެސެޖަކީ، ގައުމު ތިމާޔަށް ބޭނުންވުމުން، ޕްރައިމަރީ ޓީޗަރެކޭ، ސެކަންޑްރީ ޓީޗަރެކޭ އެހެން ނުވިސްނާ، ގައުމަށްޓަކާ ހިދުމަތް ކުރުމަށް ތެދުވާށޭ، ފަސް ނުޖެހޭށޭ. އަޅުގަނޑުމެންނަށް ޓެލެކްލާސްގެ މަސައްކަތްތައް މިހާ ކާމިޔާބުކަމާއެކު ކުރިއަށް މިގެންދެވުނީ އަޅުގަނޑުމެންގެ ހުރަވީ ސްކޫލްގެ ޓެލެކްލާސް ޓީމުގެ ބުރަ މަސައްކަތުންކަން ޔަގީން. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ޓީމެއްގެ ގޮތުގަ މަސައްކަތްކޮށްފިނަމަ ކޮންމެ ކަމެއްވެސް ކާމިޔާބުކަމާއެކު ފުރިހަމަޔަށް ގެންދެވޭނެ ޓީމެއްކަން ޔަގީން. ފިލާވަޅުތައް ކޯޑިނޭޓް ކުރުމަށް ހުރަވީ ސްކޫލަށް ހަވާލުކުރެވުނު ގްރޭޑްގެ އިތުރުން، ތަފާތު ގްރޭޑްތަކުގެ ތަފާތު މާއްދާތަކުގަ މުޅި ރާއްޖޭގެ ދަރިވަރުންނަށް ތައުލީމް ފޯރުކޮށްދިނުމުގަ ހުރަވީ ޓީޗަރުން ހަރަކާތްތެރިވެފައިވޭ. އެގޮތުން ގްރޭޑް 2ގެ ސައިންސް މާއްދާ ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ސިއްހީ ނުރައްކަލުގެ މި ހާލަތުން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިނީ އެއްގޮތަކަށް ތައުލީމް ފޯރުކޮށްދިނުން ބައްޓަންކޮށްގެން ތިބެވެން ނެތްކަން. ޓެކްނޮލޮޖީއާ ރަހްމަތްތެރިވާން ވެއްޖެކަން. ކޮންމެ ހާލަތެއްގަވެސް ދަރިވަރުންނަށް ތައުލީމް ފޯރުކޮށްދިނުމުގެ މުހިއްމުކަން. ފޮތްތަކާ ކްލާސްރޫމްގެ މާހައުލަށް ބަރޯސާވުން ދޫކޮށްލަންވީ ވަގުތު އައިސްފިކަން. ރާއްޖޭގަ އެތައް ސްކޫލެއް ގާއިމްވެފަ ވީނަމަވެސް، އަޅުގަނޑުމެން ފަދަ ހަގު ސްކޫލަކަށް އިތުބާރުކޮށް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ޓެލެކްލާހުގެ ނަމުގަ ހިންގި ކިޔަވައިދިނުމުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ފިލާވަޅުތައް ކޯޑިނޭޓްކޮށް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ދެއްވީތީ، މި ފުރުސަތުގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިސް ފަރާތްތަކަށް ޚާއްޞަކޮށް ތައުލީމީ ވަޒީރަށް ޝުކުރު އަދާކުރަން. ސްކޫލްގެ ކޮންމެ ކަމެއްގަ އެހީ ބޭނުންވެއްޖެ ކޮންމެ ދާއިރާއަކުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ތައްޔާރުގަ ހުންނެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި ޕްރިންސިޕަލްގެ ނަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މި މަސައްކަތުގަ ބައިވެރިވެދެއްވާ، މި މަސައްކަތް ކާމިޔާބު ކަމާއެކު ނިންމާލެވުނީ މުދައްރިސުންގެ ހިތްވަރުން. އެކަމަށްޓަކާ ހުރަވީ ސްކޫލްގެ އެންމެހާ މުދައްރިސުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޖުމްލަ ގޮތެއްގަ މި މަސައްކަތުގަ އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ރައްދުކުރަން. ޝުކުރިއްޔާ.